ఇగో నేను ఖజూర అయితే తింటున్నా. దీంట్లో ఉన్నది చట్నీ. ఇగో చూడండి ఎట్లుంది. ఇగో ఖజూర చట్నీ. ఎట్లుంది ఫ్రెండ్స్? మంచిగా ఉందా? సూపర్ సూపర్గా. ఏ గ్లాసులో కావా తాగాలి ఇప్పుడు. ఇంకో ఇంతలో గిచ్చ తీయాలి. అట్లే పెట్టుకొని తినకూడదు ఫ్రెండ్స్. ఓకే, లైక్ చేయండి, షేర్ చేయండి. ఇక ఈ థర్మాస్లో కావా ఉంది. మీకు మళ్ళీ వీడియోలో కావా ఎట్లా పోసుకుంటా కానీ చూపెడతా. ఓకే, చూడండి ఫ్రెండ్స్. ఇగో ఇంకో ఇది కావా, ఇది గిచ్చ తీయాలి. ఖజూర, ఇది ఖజూరాలో చట్నీ అంటారు మనం. ఇంకో ఇట్లుంటుంది తేనెలాక మంచిగా. చాలు ఫ్రెండ్స్. ఇక ఇంకో కావా. ఇంకా ఇందుట్లో ఇది కావా. ఇంకా చూడండి ఫ్రెండ్స్ ఎట్లా తెలుసుకొని తాగుతాం. ఓకే, ఓమనాలు వచ్చారు ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్. చూస్తున్నారా కావా? ఓకే.